ถ้าผมอยากจะเลี้ยงแล้วเนี่ยครับพ่อ มันต้องเริ่มต้นยังไงครับ เริ่มต้นจากสร้างโรงเรือนขึ้นมาจั่งซี้ มีผ้าสะแลนความหนา 80 แล้วเฮาก็ซื้อบ่อตัวนี้ กระชังบก ผืนละ 850 บาท กว้าง 2 ยาว 4 แล้วลึกอะพ่อ ธรรมดามัน 50 มันเฮ็ดง่าย เพราะว่าไม้มันสิเอาได้ ไม้เฮาก็ฝังหลักหกต้น เฮาไปซื้อเขามาก็ลำละ 10 บาท 20 บาท พ่อ แล้วข้างล่างนี่เราได้เอาอะไรรองไหม เฮาก็สิเอาถุงปุ๋ยคาดรองไว้ บ่ให้ก้อนหินเศษไม้กระทุ้ง อ้าวพ่อ แล้วผ้าใบเนี่ยต้องเลือกหนาขนาดไหนถึงจะเหมาะ 50.2 ไมครอน รุ่น บ่อหนึ่งมันเลี้ยงได้กี่ปีเนี่ยพ่อ ผมก็เลี้ยงมา 4 ปีแล้ว ตอนแรกเฮาต้องเอาน้ำเข้ามา เฮาก็ผ้าคาดเฮาถูล้างแล้วก็ปล่อยน้ำถิ่ม ล้างได้สะอาดแล้ว เฮาก็เอาน้ำเข้า น้ำประปาหมู่บ้านนี่ล่ะ แต่บ้านนี้เขาใส่น้ำบ่มีคลอรีน บ่อ 50 ใส่น้ำ 40 40 เซนคือเหมาะสม เอาน้ำเข้า เฮาก็สารปรับสภาพน้ำแร่ธาตุหว่านลง เอาออกซิเจนตัวนั้นลงมาใส่ไว้ ฟอกน้ำ 3 มื้อ ก็จอกแหนลงสิละ อย่างบ่อเนี่ยต้องใส่พ่อแม่พันธุ์กี่ตัวพ่อ ขนาดกว้าง 2 ยาว 4 ต้องใส่กุ้ง 2,500 ตัว 3 เดือน พร้อมไข่ออกลูก กุ้งนี่มันแม่ละ 100 ตัวอยู่แล้ว เฮามาตีเอาต่ำสุด เอาแม่ละ 50 เอา 50 ไปคูณ 2,500 ลูกกุ้งมันสิได้ประมาณ 125,000 ตัว ฮะ เลี้ยงแค่ 3 เดือนอะ ครับ เป็นแสนเลยอะพ่อ แม่น